옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비로되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예의학 박사 이홍재입니다. 오늘은 53번째로 리코드 의술 치료 개념에 대해서 계속해서 설명드리겠습니다. 먼저 시간에 리코드 의술의 치료에 대해서 설명하는 과정에 이게 숨결 또는 머릿결, 마음결, 이 결입니다. 마음결이 곱다, 숨결이 가쁘다, 숨결이 고르지 않다. 이렇게 말하는 그 바로 결이라는 겁니다. 저는 이 결이라는 새로운 개념을 저의 리코드 의술에 도입을 했는데 아마도 이 의술에서 결이라는 개념을 도입해서 접근하고 분석하고 그리고 이제 치료에 바로 결을 적용하고 있는 이런 사례는 아마도 이 리코드 의술이 처음이라고 저는 생각합니다. 그래서 저는 이 결에 대한 여러 가지 사례들을 이렇게 모아서 설명드리고 또 어떤 현상을 결이라고 말하는지에 대해서 자세히 규명해서 설명드리고 있는 중이죠. 그리고 이제 먼저 번 시간에 이렇게 리코드 의술 개념을 설명하는 과정에서 이학이라고 하는 것은 이를테면 성리학을 설명하는 성리학을 구성하는 몇 가지 학문들이 발전하는 과정에서 이학이라는 것이 성리학의 리학이죠. 이학이라는 것을 의학에 적용해서 의학으로 여기서 말하는 의학이라고 하는 것은 예를 들면 동양 속에 북아시아존에 예를 들면 우리 민족, 우리 조상들과 관련이 있죠. 우리 조상들이 살던 이 동북아시아존 이를테면 물론 지금은 한반도에서 살고 있습니다만은 우리 조상들은 아주 넓은 저 만주 평원에서 이제 아마도 3만 년에서 3만 년 그러면은 그때는 이제 예를 들면 마지막 빙하 시대가 끝나갈 무렵 이때가 이제 우리 선조들이 만주에 자리 잡은 이때의 시대라고 보여지는데 그때 우리 선조들로 이름이 지어진 부족 그러면 이제 그분들이 조선족일 수도 있고 맥족 또는 동이족 이런 분들이죠. 이런 분들 그리고 지금 이제 우리가 그분들의 후예라는 여러 가지 이제 정황들이 있고 우리들의 역사 기록 이런 것들이 이제 지금 한반도에 살고 있는 대한민국의 선조들이 만주에서 살던 동이족, 맥족, 조선족 이런 분들이었을 거라고 우리는 생각하고 있죠. 그런데 그분들이 의술을 연구 또는 개발 지금 이런 단어로는 연구 개발 그러겠지만 그때 당시에는 연구 개발 이런 아마도 책에 있는 이런 개념은 아니었을 거예요. 아프니까
아픈 사람을 이렇게 돕는 과정에서 뭐 이렇게 지르기도 하고 주무르기도 하고 두드리기도 하고 뭐 이런 과정에서 이를테면 자연적으로 치유될 수 있는 방법을 이렇게 정성을 다 들이다 보니까 어떤 사람은 예를 들면 만지는 손끝이 다르고 그 다음에 치료 효과가 다르게 나타나고 이럴 경우도 있었을 거예요. 이제 이런 교류를 하다 보면 그런 사람들 느껴집니다. 아주 많습니다. 특히 우리 민족에게 그런 능력이 있는 것 같아요. 근데 이렇게 발전됐다고 저는 보는 겁니다. 그리고 만약에 눈썰미가 있고 또 그분이 어떤 아주 예리하고 통찰력이 있고 또는 어떤 그런 이해하고 그 다음에 이런 기억하고 또는 운용할 수 있는 이런 능력이 뛰어난 어떤 그런 섬세한 자상한 분이었다면 그것이 뭐 부모 형제로부터 시작해서 물론 가족부터 시작할 수 있죠. 그리고 이제 그 이웃, 그것이 이웃이 형제일 수도 있고 또는 뭐 이런 오랫동안 같이 이런 동행해온 뭐 같은 마을의 주민일 수도 있고 뭐 이런 거죠. 그런데 그분들이 만약에 뭐 어떤 이유로 뭐 허리가 삐걱해서 다쳤다든지 또는 너무 일을 많이 해서 뭐 어깨 근육이 아프다든지 먼 거리를 다녀와서 다리, 허리, 머리 모두 다 온몸이 아프다고 했을 때에 이분들이 예를 들면 이게 어떻게 뭐 이렇게 주물러주고 또는 이렇게 두드려주고 또는 이렇게 문질러주고 이런 기능들이 아마도 회복하는 데 도움이 됐을 거다라고 이런 예측할 수 있단다면 추정할 수 있단다면 그러면 이제 그 사람들이 그 기억을 하고 어디를 이렇게 주물러주고 두들겨주니까 회복이 빨리 되더라라는 것을 이렇게 아주 영민한 분이란다면 그것을 기억했을 거예요. 그리고 그것을 이제 예를 들면 우리 아버지의 어깨 아플 때 이렇게 해보니까 이게 아버지가 만족하고 아주 편해하는데 옆집, 이웃집 어떤 분위기를 또 이렇게 아주 어깨가 아프고 또는 이게 무릎이 아프고 허리가 아프고 이랬을 때에 그 기억을 더듬어서 비슷한 방법 또는 똑같은 방법으로 예를 들면은 시도해 보니까 이분이 회복이 빨리 도움이 됐다 이런 거죠. 그랬을 때 이제 예를 들면 이렇게 알려지죠. 아이 아까 아프다고 하지 않았어? 아팠지. 그런데 지금은 보니까 아픈 사람 같지 않아? 안 아프지. 아니 어떻게 된 거요? 아이 요 언덕 아래 사는 왜그 젊은 아가씨 있잖아? 그 누구 동생 또는 누구 딸. 그 애가 나를 어깨를 주물러 주는데 그냥 시원하면서 그냥 이게 회복이 됐어. 그래? 그러면 나도 너무 멀리 산에 갔다 오면서 아유 나도 지금 너무 힘들고 못 견디겠어. 나도 좀 가서 좀 도움을 받으면 안 될까? 아니 왜 안 돼? 그 애가 아주 착해. 갑시다. 그리고 그 집에 가가지고 똑같은 이를테면 예, 부탁을 하죠. 얘야, 네 친구 엄마잖아. 그런데 이 댁이 지금 나하고 같이 산에 가서 뭐 나무를 캐고 뭐 이렇게 해왔더니 너무 힘들다고 그러는데 너 아까 나 이렇게 주물러준 것처럼 친구 엄마들 좀 주물러주면 참 좋겠다. 그러면 이리 오세요. 그리고 어깨 주물러주고 뭐 이게 두들겨주고 문질러주고 그랬더니 아이고 시원해 아이고 시원해 그러고 닦더라. 이렇게 시작됐을 가능성이 있죠. 그러는데 이제 그것이 반복되면서 그 마을에서 누가 많이 아프다 그러면은 이제 이를테면 뭐 이의 이름을 예를 들면 뭐 달이라고 그럽시다. 달. 뭐 오늘이 한가위인데 오늘이 2023년 한가위 전날입니다. 내일이 한가위예요. 근데 예를 들면 한가위 때 났다. 달이 아주 휘용충 밝고 아름다워서 이의 이름이 달이다. 뭐 이렇게 또는 별이 아주 찬란해서 별이야. 뭐 이렇게 이름을 짓던 그런 시대라고 봤을 때에 달이 그래 달이야 고마워. 나 이거 뭐 완전히
예, 뭐 덕분에 이게 네가 주물러줘서 그 뒤에는 아프질 않아서 내가 지금 이거 우리가 기르던 예, 닭이 이 알을 낳는데 내가 좀 모아왔어. 이거 어머니 좀 이렇게 해드려라. 이런 거죠. 이렇게 서로 돕는 이런 거죠. 그게 반복됐다고 보고 그 다음에 이제 이게 소문이 나니까 여기저기 아픈 사람들은 다인의 집으로 와서 아마도 그런 부탁을 하고 또는 다리는 이거 주물러주면 낫는다는 게 참 신기하고 아마도 제 경험으로 봐서는 내가 치료해준 내가 즐겁고 정말 행복했을 거예요. 내가 주물러주면 아예 어머니들 아주머니들이 모두 다 낫는다고 한단 말이죠. 그게 아주 정말 행복하고 즐거웠을 거라고 저는 생각하는 겁니다. 그리고 이제 그것이 쌓이죠. 경험으로 쌓이죠. 그리고 이제 다리가 결혼을 했다. 그러면 이제 이를테면 그 가족들 그리고 그다음에 이제 아이를 낳았다. 그럼 아이가 성장했다. 다리는 예를 들면 40이 되고 그랬을 때에 그 자녀들에게 자녀들 중에서 또 이제 이를테면 뭐 소질 없으면 그건 도리가 없습니다만은 아들이 아주 고영민하고 소질이 많아서 어머니가 하는 걸 옆에서 이렇게 보더니 어머니가 아유 힘들어 그러니까 아들이 예를 들면 이건 도리라고 합시다. 도리가 이렇게 엄마 이렇게 보고 주물러주니까 아니 이 녀석 봐 아니 이게 시원하네 이 녀석이 내가 하는 거를 아주 잘하네 아마도 이렇게 전수됐을 가능성이 있죠. 그러면 이제 그 집은 어린애 집 그리고 이제 아이고 머리가 이제 나이가 들었는데 그 아들 도리가 이게 주무르는 게 더 시원해. 그리고 그 애가 아주 힘도 쉬고 그리고 마음도 착하고 우리 갑시다. 그러면 이 댁은 저 월이한테 이걸 받으쇼. 나는 한테는 이걸 좀 받아주겠어. 그러니까 그럽시다. 이렇게 그 집안은 이제 마을 사람들을 모두 다 이렇게 아플 때 도와주는 사람 집안, 활용 사람들 집안 뭐 이렇게 되지 않았을까? 이렇게 전수됐다고 저는 보는 거예요. 이것이 이와 같은 사례들을 조금 발전시키면 어떤 일이 되냐? 아니 그런데 그거 왜 주물르면 낫지? 그리고 예를 들면 이럴 수도 있어요. 이렇게 주물르다 보니까 아야 그런단 말이죠. 그런데 아니 왜 그러세요? 아니 여기는 안 아픈 데인데 자네가 이렇게 만지니까 아프네. 아유 그러세요. 그런데 먼저도 다른 아저씨 거기를 만지니까 아팠는데 그 아저씨는 소화가 잘 안 됐어요. 그냥 오랫동안 소화 안 돼가지고 아주 고생을 많이 하셨다고 그럽니다. 그런데 혹시 아저씨도 소화가 안 되시나요? 맞아. 나 지금 소화가 안 돼. 아유 아침 먹은 것도 지금 아주 불편해. 아유 그래요? 그럼 잠깐만 손 좀 내주세요. 그리고 막 문지르니까 아야야 그러는데 그 하면서 그림을 하고 아유 얘 거길 만드니까 이게 쑥 내려갔어. 아주 편해. 이런 거죠. 이렇게 찾아졌을 가능성이 있습니다. 저는 제 경험이 그렇습니다. 저는 이제 이 설명을 드리고자 합니다. 때문에 우리 몸에 대한 이학을 적용했을 때 우리 몸의 이론이 어떻게 전개되느냐라는 이 부분에 대해서 다음 시간에 계속해서 설명을 드리도록 하겠습니다. 오늘 여기까지 하겠습니다.